ఐఎమ్ డాక్టర్ నీలోఫర్ అండి. నేను యూట్యూబ్లో హెల్త్ గురించి, లైఫ్ స్టైల్ గురించి అండ్ మోటివేషన్ గురించి కొన్ని వందల వీడియోస్ చేశాను. ఇంతకుముందు మీరు నా వీడియోస్ చూడకపోతే వెంటనే చూడండి అండ్ లైక్ చేసి ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. ఇవాళ మన టాపిక్ అయితే తేపులు వస్తాయి కదా, తేన్పులు అంటారు. వాటి గురించి, అవి ఎందుకు వస్తాయి ఏంటనే దాని గురించి ఇప్పుడు మనం డిస్కస్ చేద్దాము. ఈ మామూలుగా మనం కూల్ డ్రింక్స్ కానీ లేకపోతే ఏవైనా చూయింగ్ గమ్స్ అలా తీసుకున్నప్పుడు, తర్వాత లోపలికి గాలి వెళ్ళినప్పుడు, ఎక్కువ గాలి నోటి ద్వారా వెళ్ళినప్పుడు, ఎక్కువగా ఆహార పదార్థాలు ఏమైనా ఓవర్గా తిన్నప్పుడు, ఇలాగా ఈ లోపల ఉన్న గాలి ప్లస్ ఈ పేగుల నుంచి, కడుపులో నుంచి గాలి ఏమవుతుందంటే బయటకు వస్తుంది. వచ్చినప్పుడు ఒక శబ్దం లాగా వస్తుంది అనమాట. దాన్నే తేపులు అంటాము. మరి ఈ తేపులు కానీ తేన్పులు కానీ అంటాము. ఈ వీటి వల్లే కాకుండా ఇంకా దేనివల్ల వస్తాయి ఈ తేపులు అంటే, ఈ గ్యాస్ట్రైటిస్ కానీ, ఈ జీఈఆర్డి అని ఈసోఫాజియల్ రిఫ్లెక్స్ ఉంటుంది కదా, రిఫ్లెక్స్ డిసీజ్, దానివల్ల కానీ ఈ తేపులు రావచ్చు. అంటే సరిగ్గా జీర్ణ ప్రక్రియ అనేది జరగనప్పుడు కూడా ఈ తేపులు అనేది వస్తాయి. మామూలుగా అయితే లోపల ఉన్న కొన్ని జీర్ణక్రియలు జరిగినప్పుడు ఏంటంటే ఈ రియాక్షన్కి గాలి అనేది లోపల తయారవుతుంది. మనం లోపల మింగే గాలే కాకుండా లోపల కూడా జీర్ణక్రియలు జరిగినప్పుడు గాలి అనేది ఉత్పన్నం అవుతుంది. ఆ గాలి, మింగిన గాలి, ఇవన్నీ కూడా బయటికి పంపించే సహజమైన ప్రక్రియ మామూలుగా అయితే ఈ తేపులు అనేవి. కానీ ఈ జీర్ణ ప్రక్రియలో అబ్నార్మాలిటీస్ ఉన్నప్పుడు కూడా ఈ తేపులు అనేవి వస్తాయి, కొంచెం ఎక్కువ సార్లు వస్తాయి అన్నమాట. అప్పుడు అది అసాధారణం అవుతుంది. అంతేకాకుండా ఈ తేపులు ఇంకా ఎక్కడ వస్తాయంటే ఈ పప్పు లాంటి పదార్థాలు, తర్వాత క్యాబేజు, కాలీఫ్లవరు, ఉల్లిపాయలు, తర్వాత ఈ క్యాప్సికము, దోసకాయ, పచ్చి దుంపలు ఇలాంటివి తిన్నప్పుడు కూడా ఈ తేపులు అనేవి సరిగ్గా జీర్ణం కాక వస్తాయి. అంతేకాకుండా ఆందోళన పడినప్పుడు కూడా, ఆందోళన ఉన్న వాళ్ళకు కూడా ఎక్కువగా తేపులు వస్తాయి. కొన్ని రకాలైన మానసిక ప్రాబ్లమ్స్, సైకియాట్రిక్ ప్రాబ్లమ్స్లో కూడా ఈ తేపులు అనేవి వస్తాయి. అంతేకాకుండా ఈ కూల్ డ్రింక్స్ తాగినప్పుడు, చూయింగ్ గమ్స్, లాలీపాప్స్ లాంటివి చప్పరించినప్పుడు, కార్బోనేటెడ్ డ్రింక్స్ అంటే గ్యాస్ ఎక్కువగా ఉండే పానీయాలు ఉంటాయి కదా, అలాంటివి తాగినప్పుడు, తర్వాత దంతాలకు సంబంధించిన బ్రేసెస్ ఉంటాయి, అవి సరిగ్గా ఫిట్ అవునప్పుడు, తర్వాత స్ట్రాతో ఏమైనా తాగినప్పుడు, ఇలాంటి అన్ని కండిషన్స్లో కూడా ఈ గాలి అంతా లోపలికి పోయి ఈ తేపులు ఎక్కువగా రావడానికి అవకాశం ఉంటుంది. మరి ఈ తేపులు రాకుండా చేసుకోవాలంటే ఏం చేయాలి అంటే ఏంటంటే, మామూలుగా 1-2 సార్లు ఈ గాలి బయటకు పంపించే ప్రక్రియగా వస్తే అది నార్మల్ ప్రక్రియ కాబట్టి ఇబ్బంది లేదు. కానీ ఎక్కువగా కొంతమందికి ఎక్కువ సార్లు వస్తూ ఉంటాయి. అలా రాకుండా ఉండాలంటే ఏం చేయాలంటే, తినటము, తాగటం అనేది నెమ్మదిగా చేయాలి. ఎక్కువగా హడావుడి పడుతూ తినటం, తాగటం చేస్తే ఈ ఒక్కొక్కసారి ఏంటంటే ఇలా తేపులు రావడానికి అవకాశం ఉంటుంది. కాబట్టి నెమ్మదిగా తినటం, తాగటం చేయాలి. అంతేకాకుండా స్మోకింగ్ లాంటి అలవాట్లు ఏమైనా ఉంటే మానేయాలి. కూల్ డ్రింకులు, చూయింగ్ గమ్స్, ఈ బీర్ లాంటివి తినకుండా ఉంటే మంచిది. తర్వాత తిన్నాక ఏంటంటే కొంచెం ఎక్కువ క్వాంటిటీలో తిన్నా, లేకపోతే ప్రతిసారి తిన్నాక కొంచెం ఇటు అటు తిరిగితే మంచిది. తర్వాత ఇలాగ వచ్చేవాళ్ళు ఏంటంటే వాళ్ళకి గ్యాస్ట్రైటిస్ కూడా ఉండే అవకాశం ఉంది కాబట్టి యాంటాసిడ్స్ కూడా వాడాలి. అయితే గ్యాస్ట్రైటిస్, ఈ జీఈఆర్డి అనేది ఐబిఎస్ వల్ల, తర్వాత ఇండైజెషన్ వల్ల ఇలాగ వస్తుంటే కనుక తేపులు, దానికి సంబంధించిన ట్రీట్మెంట్ కూడా వాడాలి. ఇప్పుడు కూడా తగ్గకపోతే ఇంకా ఏమైనా వేరే కారణాలు ఉన్నాయా అనేవి పరీక్ష చేయించుకొని దాని ప్రకారం మందులు వాడాలి. మరి అదండి తేపుల గురించి. మరి మీకు ఈ టాపిక్ నచ్చితే వెంటనే లైక్ చేసి షేర్ చేయండి. ఏమైనా డౌట్స్ ఉంటే కామెంట్ రూపంలో తెలియజేయండి. అండ్ సబ్స్క్రైబ్ చేసుకుని నోటిఫికేషన్ బెల్ ఆన్ చేసుకుంటే ఇలాంటి మరిన్ని మంచి వీడియోస్ మీరు చూడగలుగుతారు.
అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్. మరొక వీడియోలో మళ్ళీ కలుద్దాం.